พุ้นฮอดพี้ เคยคืนบ้านดอกหนึ่งหนเดิมนา ลูกหลายคนก็คงเลี้ยงสองเครือบ่เขินขาด มวลหมู่ญาติพี่น้องก็คงต้องว่าลำเลงนา คิดฮอดอยู่บ่แพ้ แต่ก็บ่ปานใด เป็นน้ำใจเจ้าของเองอยู่ดอกตี้ ตอนนี้เรียนบาลีก็จบ เรียนบาลีก็สมดาม ปริญญาสามก็สอบผ่าน ฝากแต่ข่าวคืนสู่บ้าน แต่ตัวข้อยหากบ่ไปนา ประโยคสามก็สอบได้ ก็เลยบวชเป็นสงฆ์นา มีญาติโยมอุปถัมภ์ซอยเหลือนอดีล้น มีนายพลเป็นโยมคำอุปถัมภ์ให้เรียนต่อ ดีกว่าพ่อแม่ซ้ำ แต่ตัวข้อยได้คิดไปนา ผิดหรือถูกบอกบ่ได้ ไผก็ซ่างคันลืมตัว เป็นเจ้าหัวหรือโยมกะดังเดียวคืนนั้นนา เกิดเป็นวานบ่มีเว้าคำลาว แม้แต่น้อยมีแต่ไทยน้อยต้อย มหาน้อยก็ซื่นสมนา ก็คิดว่าสิมอมจากถิ่นดินอีสานนา อยู่มานานก็หลงตัว คิดว่าเป็นไทยซ้ำ ย้านตัวดำบ่คืนบ้าน แสนรำคาญพวกน้องนุ่งมาอยู่กรุงสะอาดอาน คันเมือบ้านบ่สบายนา คิดแล้วบ่อยากย้ายคืนสู่ภูมิสถาน แสนเบิกบานอยู่เมืองหลวง หมู่คนกะย่อยอง นับแต่ครองผืนผ้า 10 พรรษาก็เรียนเล่า ก็เลยจบประโยคเก้า ก็สมดามนา ดังกะใจนั้นละนา ศรัทธาโยม โอ้ย น้อมนา เพิ่นสิสมโภชให้ยิ่งใหญ่จัดงานบุญ ตั้งเจ้าคุณฉลองยศแก่มหาแดงทานนา เตรียมจัดงานวันที่ 5 ธันวามื้อสมโภช อีกบ่จักกี่มื้อ สิถึงแท้ว่าแน่นอน นา มหาแดงพออยากฟ้อนได้ตำแหน่งอันสูงศักดิ์ เห็นผู้ใดก็ทายทักได้พูดคุยหัวพร้อมนา ฝูงคุณโยมก็มาล้อมดีใจนำตั้งหลายฝ่าย พวกคุณนายกอดเว้านำเจ้าท่านมหานา จากโยมลุงและโยมป้า ไหลหลั่งมายินดี ฝ ฝูงสตรีนารีกำลังมาย้นยั่วนา อ้อซอหัวจะจา เจ้าคุณข้าข้าหลวงพี่ มหาแดงมื้อนี้ กูดีห้องก็ผ่องใสนา ลืมพ่อแม่แก่นไทยให้กำเนิดแบบบ่ เว้าก็เสียงไพเราะภาคกลางนอหวานจ้อยนา คอยถ้าฟังไปหน้า คุณมหาสิจัดแจง มหาแดงโศกสิขึ้น หรือเลือกข้าลองนั้นทีนา เป็นเจ้าคุณว่านี้ มีหน้าที่อันสูงศักดิ์ สังฆราชาก็ดังแหวนกับแก้วนา จนประทานน้ำให้ ทั้งสงฆ์ได้อบอุ่น เป็นเจ้าคุณประโยคเก่า สมแล้วสู่ประการหนึ่งนา ประชาชนไพบ้านเจ้านายใหญ่ในกรม พวกนายพลและนายพันก็มันมายามเยี่ยมนา เตรียมทุกแนวของตอนมาถวายน้อมทรง จากทิศเหนือและทิศใต้ หากไปเข้ากราบถวายนา ยามสิยุกยังย้ายออกไปจากจังหวัด ออกจากอารามวัดขี่รถเก๋งคันวอนโวมนา ได้ลืมตัวบางครั้งอนิจจังบ่ตั้งเที่ยง ลืมบ้านนอกตลอดเกลี้ยง ลืมเสียงคู่สุนเนียวนา ได้มานั่งแท่นแก้วประดับฟอกคำมุก ก็เลยลืมความทุกข์ขันนั่งพ้นเก่าเฮียนนา ได้มากินแกงเนื้อผัดมันแสนอร่อย ลืมปลาแดกหน่อมิตรจอย ข้าวเหนียวจ้ำแจ่วหมักนาวนา ได้มากินข้าวเจ้าแสงส่องไฟนีออนละ มีแต่หลับตานอนอยู่สบายหายฮ้อนนา สนุกนอนสนุกเว้า ความเหงาบ่พ้อพานละ หมู่เขาชวนขึ้นบ้านก็เลยค้านบ่คันนึงนา พวกอีติมอีหวึงทั้งทิดกึมสันติชัย เขาขึ้นไปกันหมดคู่สถานเมืองบ้านนา อาตมานี่แสนคร้านบ่ขึ้นไปให้มันโง่ ใกล้สิมียศโกย สิคอยเมือนา แต่งเฉลิมนั่นละนา ศรัทธา น้อม เจริญพร ญาติโยมอุบาสกอุบาสิกา โยมคุณหญิง โยมผู้พัน ที่มาเตรียมงานฉลองของท่านเจ้าคุณ อาตมาขอขอบคุณคุณโยม ทางด้านฝ่ายแม่ครัว ขอขอบคุณมากๆ เด้อ ที่มาช่วยในงานฉลองเจ้าคุณในวันนี้ อาหารการกินก็ทำให้มันดีๆ อย่าให้เค็มมากเด้อ ถ้าพูดถึงเรื่องอาหารการกิน อาตมาคิดเห็นพวกบ้านนอกที่เขาทำอาหาร ตอนอาตมากลับไปที่อุบลนะคุณโยม สกปรกมาก อาหารก็ไม่สะอาด ภาชนะใส่อาหารก็สกปรก อาตมานี่รับไม่ได้ ฉันก็ไม่ลง ยิ่งคนแก่ชรานะคุณโยม กินหมากกันมือดำเปอะเปื้อน โอ้ย ดูไม่ได้เลย ดูไม่ได้เลย สกปรกมาก ขยักขยง คนทำไร่ไถนา อาตมาเดินไปนะคุณโยม โอ้ย ขี้วัวขี้ควายเยอะแยะ จื้นก็จื้น แฉะก็แฉะ เมียกก็เมียก เปียกก็เปียก อาตมาไม่กลับหรอกคุณโยม กลัวเหยียบขี้ตะโหลก งานฉลองครั้งนี้ โยมพ่อโยมแม่ของอาตมาก็ไม่ทราบข่าว ถ้าหากโยมพ่อโยมแม่รู้ว่าลูกชายได้เป็นเจ้าคุณก็คงจะมากัน อาตมาคงเสียหน้าเป็นแน่ เพราะฉะนั้นจึงไม่แจ้งข่าวให้ญาติๆ รู้ เมื่อท่านเจ้าคุณบ่นแล้ว ก็ได้เตรียมงานฉลองที่จะมีขึ้นในอีกไม่นานวันก็มี ณ กาละครั้งนั้น คุณโยมเอ๋ย ในตอนนี้จับภาคเรื่องนิทานเทศนากร ตอนที่ 2 ตายายแก่กายชราแล้ว บ่เห็นแป๋วทางกลอีก ความจนก็คือเก่า พร้อมทั้งลูกและเต้ากะจำห่างห่างหนี ไปอยู่พุ้นอยู่พี้ ได้มีครอบครัวกัน หนีไปทางไผมัน ขอบว่าจนทนกัน เลยแยกกันคนกำตามเวรกรรมที่ปั้นแต่ง พ่อปีกล้าขาแข็ง ก็เลยพรากจากเฒ่าสองเจ้าพ่อแม่ตน คือนกกาห่างพ้นพรากพ่อแม่บ่แลหา อนิจจาชีวิตทุกข์ระทมบ่มีแล้ว เดี๋ยวนี้น้อบุตรตาแก้วผู้ไปเรียนทรงเพศ บ่ฮู้เหตุดีสัวฮ้ายจักเนายังอยู่จั่งใด ฟังคำไขแม่ยายมี สิโศกิโศกเศร้าศรัทธาเจ้า ให้หินตองก็มี ณ กาละบัดนี้แล โอ้ย พ่อทองเตียน พ่อทองแดงเอ้ย แม่วันเอ้ย นับตั้งแต่ลูกผู้ข้าบรรพชาบวชไปสู่กรุงเทพฯ กวง หลายปีผ่านไป ผู้ข้ามาคึดฮอดลูกฮอดเต้าแฮงแท้ ตั้งแต่กี้เคยมายามอยู่เทื่อหนึ่ง ตั้งแต่สอบโทเอกได้ โตข้อยหากว่าดน ได้เป็นมหา ซ้ำบ่หนำ บวชพระ ส่งจดหมายมาอีนางแพงอ่านสู่ฟัง ว่าต่อจากนี้ไปโยมพ่อโยมแม่บ่ต้องลำบากคือเก่า บ่รบกวนปัจจัยทางบ้านอีกแล้ว ย้อนว่ามีโยมผู้พัน มีคุณหญิงเพิ่นเป็นโยมอุปัฏฐากสำบายแล้ว ผู้ข้ากะสาธุบุญหลายสักใหญ่ซะเด้อ จะแม่นบุญของลูกผู้ข้า แต่ว่ามาต่างเก่าต่างหลังแนวใดติ จดหมายน้อยเคยเขียนมาก็บ่ส่ง ซ้ำบ่หนำ ผู้ข้าไปวัดยามมื้อเช้ายามปีใหม่สงกรานต์ หรือว่ามีผ้าป่า มีการมีงานทางวัดเพิ่นได้จัดเพิ่นได้เตรียม พอผู้ใหญ่เพิ่นประกาศหอกระจายข่าว ว่าลูกพระลูกเณรสิมาแต่ทางกรุงเทพฯ ผู้ใดก็ตั้งหน้าตั้งตารอคอยดีใจว่าลูกว่าเต้าสิคืนบ้านภูมิสถานบ่อนเคยอยู่ บัดผู้ข้าเพิ่นใจหดใจหู่ เพิ่นตีระฆัง ขึ้นมาศาลาการเปรียญสิฉันข้าวยามมื้อเช้า ผู้ข้ากั้งโกบสองคอยืดแล้วยืดอีก ว่าสิได้พ้อหน้าลูกหน้าเต้าก็บ่พ้อ เห็นแต่ลูกไทบ้านไทเมืองเพิ่น เพิ่นหลวงพ่อยะถากรวดน้ำ ผู้ข้าก็น้ำตาไหลเลียนเลียน โอ้ย แม่นเลียนหลายแท้บ่คำเอ้ย คือบ่เห็นคืนมาบ้าน ผู้ข้ามาคึดฮอดลูกฮอดเต้าแฮงแท้ นอนยามกลางคืนมือก่ายหน้าผากน้ำตาไหลเลียนเลียน คำเอ้ย แม่ก็นับมื้อเฒ่าชะแลแก่ชรามา บ่คึดฮอดแม่แน่บ่ล่ะ บัดแม่มาคึดฮอดแฮงแท้ บัดนี้นา ปิยะโต ชะยะติ โสโก นา ละอุ วาโสกาเศร้า ของคนเฮา บัดพลอยพราก จากของรักของชอบนั้น ใจสะบั้น ว่าสั่นสวง นา มนุษย์โลกลุ่มกว้างมีกิเลสตัณหา ย่อมโศการำพันบ่ต่างกันจริงแท้ แม้แต่สากวนาน้อยที่เฮียงคอนสอนครู ผู้ฟังเอ้ย บัดมันพรากจากสู่ กะเสียวฮ้องว่าเซินหา นา สัตว์อยู่ใต้ลุ่มฟ้ากิเลสจ้องจำจอง จำต้องของชีวิตผูกพันกะสันเกี่ยว 3,000 เกี่ยวผ้าไหมมันอยู่รวมกัน เกิดลูกอ่อน สู่ความรักผูกต้อนสะอ่อน โอ้ ว่าอุ่นใจ นา ละลูกเป็นเสียงปลูกไว้ให้พ่อแม่กลมเกลียว เลือดสายเดียวคันแป้งปูน อ่อนละมุนทมไว้ สัตว์เหล่าใดกะโดยดามคุณธรรม ได้เห็นลูก ลูกมาหมู่น้อหมู่สร้าง คันเลี้ยงข้างบางชะนี นา ละสัตว์ต่างๆ ออกลูกมาแล้วจังสี ให้สมเมืองมันถนอม ละสมให้ดีก็คือคน แต่ปากจาบ่มีได้ แม่วันดีเอ้ย แสดงภาษาใบ้ เล่มเลี้ยงเกียกกอม เฝ้าถนอมฮักมัน วันมื้อกะห่วงห่วง น้ำใจแม่กะแผ่กว้าง น่าสมเพชบัดยามพลอย แม่มันคอยนำหา ดังแม่งัวแบโฮ สัตว์อยู่ในนอหนห้อง โลกากะกำเกิงกันแล้ว คิดเมืองสัตว์นอสามนั้น ได้ผ่านเกี่ยวเหนี่ยวดึง สำหรับคนกะรู้ซึ่งเต็มเปี่ยมคุณธรรม จำต้องเป็นภาระคู่สู่แนวนำเลี้ยง เพียงแต่มันมีท้อง แม่ปนปองตุ้มทอมทอม